మేము చేసే వీడియోస్ మీ మొబైల్కి నోటిఫికేషన్గా రావాలి అంటే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. అసలే చలికాలం, వైరస్లన్నీ ఎప్పుడు అటాక్ చేయాలా అంటూ కాచుకొని కూర్చుంటాయి. అందుకే జలుబు, దగ్గు, గొంతు నొప్పి, చలి జ్వరం లాంటివి ఒకదాని మీద మరోటి వచ్చి చేరుతూ ఉంటాయి. అటు దగ్గు తగ్గక ఇటు జలుబు తగ్గక నరకం అనుభవిస్తూ ఉంటారు కొంతమంది. ఎన్ని మందులు వాడినా కొంతమందికి దగ్గు అసలు తగ్గదు. అటువంటి వాళ్ళు ఈ యాంటీబయాటిక్స్, టానిక్లు లాంటివి ఆపేసి ఇంట్లోనే కొన్ని చిట్కాలు పాటించారంటే క్షణాల్లో దగ్గును పోగొట్టుకోవచ్చు. దగ్గు మిమ్మల్ని వేధిస్తుంటే కాస్త తేనె, పసుపును మిశ్రమంగా తయారు చేసుకోండి. ఆ మిశ్రమాన్ని తాగేయండి. పసుపులో ఉండే కార్టుమన్స్ యాంటీబ్యాక్టీరియా, యాంటీవైరల్ గుణాలు దగ్గు తగ్గేందుకు దోహదపడతాయి. అయినప్పటికీ దగ్గు విపరీతంగా వస్తుంటే అల్లాన్ని ఎండబెట్టి దాన్ని పౌడర్గా చేసుకోండి. ఆ పౌడర్, తేనె మిశ్రమాన్ని దగ్గు ఉన్నన్ని రోజులు క్రమం తప్పకుండా తీసుకోండి. దీంతో మీకు పొడి దగ్గు తగ్గిపోతుంది. కొంతమందికి దగ్గు అలానే వస్తూనే ఉంటుంది. నోట్లో నుంచి నంజు కూడా వస్తుంది. అటువంటి వాళ్ళు నీళ్ళల్లో ఉప్పు వేసుకుని పుక్కిలించి ఊయండి. దీంతో గొంతులో ఉండే నంజు అంతా బయటికి వచ్చేస్తుంది. దీంతో మీ దగ్గు తగ్గుతుంది. అల్లం టీ తాగినా దగ్గు తగ్గుతుంది. అల్లాన్ని చిన్న చిన్న ముక్కలుగా చేసి నీటిలో వేసి ఆ నీటిని బాగా మరిగించండి. మరిగిన నీటిని వడపోసి రోజుకు 2-3 సార్లు తాగండి. పాలు తాగే అలవాటు ఉన్న వాళ్ళైతే గోరువెచ్చని పాలలో కొంచెం మిరియాల పొడి వేసుకొని తాగితే దగ్గు నుంచి వెంటనే ఉపశమనం కలుగుతుంది.